ขึ้นรถเลย ขอแสดงความยินดีกับตุ่นเอ หรือว่าท้าวบุญเอ ที่มีพี่ชายหรือว่าอ้าย ติดอยู่ในถ้ำเมืองล่องแจ้ง บ่สามารถออกมาได้ นั่นหมายความว่าอยู่คาถ้ำไปตลอดกาล ท่านผู้ชม FC แฟนคลับ มาพบมาพ้อกันคลิปนี้ก็คือมีเรื่องราวข้อมูลข่าวสารเกี่ยวกับตุ่นเอในตอนเช้ามื้อนี้ ถือว่าเป็นมื้อสันวันดีที่สุดสำหรับการ เขาเอิ้นว่าหยังเกาะ สำหรับชีวิตกู้ภัยของตุ่นเอนั่นเอง เพิ่นมาประเทศไทยก็น่าจะเข้าวันที่ 4 เนาะ การเรียนรู้เรื่องกู้พอกกู้ภัยก็ถือว่ามีความคืบหน้าไปอย่างไววาเลยแหละท่านผู้ชม มื้อทำอิดที่มาก็รุดหน้าเข้าไปช่วยเขาเจ้าค้นหาคนสูญหายทางน้ำ แล้วหลังจากนั้นกลับมาก็มาเจออันน่ะ คนนอนสลบสลายอยู่ข้างทางท่านผู้ชม แล้วมื้อต่อมาก็ทั้งทีมงานอ้ายมานัดก็ได้สอนการปั๊มอากาศเข้าถังออกซิเจน การเบิ่งแฮงดัน ความดันอิหยังต่างๆ ควรเติมเท่าใด ควรจะเฮ็ดแนวใด เวลาเติมไปแล้ว มันจึงบ่เกิดอันตรายใส่ตนเอง เฮาก็ฮู้มาเป็นระยะเลย คือสอนแบบไววาขนาด แล้วก็บ่คิดบ่ฝันว่ามื้อนี้นี่นะ ตุ่นเอจะได้ออกงานลักษณะคือออกเคสตัวจริง และเป็นการใส่เสื้อกู้ภัยครั้งแรกแบบเป็นทางการเนาะ เป็นเสื้อกู้ภัยของสายธารนี่แหละ ซึ่งอ้ายมานัดก็เป็นผู้ถ่ายวิดีโอเป็นสคริปต์สั้นๆ ตั้งแต่ตอนกำลังก้าวออกจากสำนักงาน ก็มีการนบกันไหว้สิ่งศักดิ์สิทธิ์ของสมาคมที่เขาเจ้าเคารพนับถือ ก็เป็นรูปปั้นอิหยังเกาะ เขาเอิ้นอิหยังเกาะ บ้านเฮาก็คันบ่ฮู้ก็เอิ้นว่ายักษ์เนาะ ทศกัณฐ์บ่ อิหยังจักอย่าง คันผิดต้องขออภัย FC แฟนคลับอันน่ะ ของสายธาร คันผู้ใดเห็นแล้วก็คอมเมนต์มาบอกข้อยได้เด้อท่านผู้ชม FC แฟนคลับเนาะ แล้วหลังจากนั้นก็ขึ้นรถไป เดินทางไปฮอดบ้านของผู้ที่ต้องการอยากจะให้ช่วยเหลือ เป็นลูกสาวโทรหาเนาะ เพื่อจะเอาคนคนนั้นไปส่งที่โรงพยาบาล คันคืออยู่บ้านเฮาแม่น่ะ สมัยก่อนบ่มีกู้ภัยน่ะ ไผบ่มีรถนี่ก็จ้างรถตุ๊กๆ จัมโบ้ จ้างรถคนอื่นไป 3-4 แสน ฮอดโรงหมอก็ได้ คันนั่งแท็กซี่ก็ 4-5 แสน ระยะทางประมาณ 20-30 กิโลนี่ประมาณ 4 แสน 5 แสนพุ้นเด้ ท่านผู้ชมเอ้ย โอ้โหย อันนี้นี่กิ้งก้างหากู้ภัย และสิ่งหนึ่งที่ข้อยเห็นในคลิปนี่นะ ก็คือเขาเจ้ามีการสอนตุ่นต่ายนี่หลายกว่าสิ่งที่เฮาเห็นซ้ำ มีการสอนเวลาที่กำลังเคลื่อนย้ายคนไปโรงหมอหั่นน่ะ มีการวัดแทกความดนความดันพร้อมเด้ อยู่ในหั่นน่ะ มีอันน่ะให้ตุ่นเอนี่เบิ่งพร้อม ความดันของเขาเป็นจั่งใด อันนี้เป็นจั่งใด ตั้งๆ ข้อยก็บ่ฮู้เด้อ เขาเบิ่งอีหยังแน่ คือเขามีการสอน ตุ่นเอก็บอก มีการฮ้องถามกันเป็นระยะระยะ ตุ่นเอก็ตอบ ตอบ ตอบไปตามนั้น หลังจากเอาคนผู้ที่เพิ่นบ่สบายไปส่งโรงพยาบาลเรียบร้อยแล้วนะ เนาะ บัดตอนสิกลับก็ต้องมีการมั่นเมี่ยนมัดจัดแจง เอาเตียงหั่นกลับคืนมาสู่รถกู้ภัย ก็มีการปล่อยให้ทั้งน้องเอน่ะ ตุ่นเอ จัดการเพียงแต่ผู้เดียว ซึ่งหลังจากเมี่ยนมัดจัดแจงกำลังสิขึ้นรถกลับสำนักงาน คือไอ้ปอนนี่ปรบมือให้เลย คือเอนี่สุดยอด เฮียนฮู้ได้ว่องไว คือเขาเจ้าสอนแนวใดเฮ็ดได้หมดแล้วทุกขั้นตอน ต่อนี้ไปก็มีแต่ว่าสิพัฒนาให้มันว่องไว แล้วก็มีความมาตรฐานขึ้นตื่มนั่นน่ะท่านผู้ชม เว้าแบบซี่อาจจะบ่เห็นภาพ ขออนุญาตเจ้าของคลิปก็คือไอ้มานัด ให้ทุกคนไปชมคลิปนี้พร้อมๆ กันเนาะ มีบางตัวอาจจะได้เบลอ คันบ่เบลอนี่ช่องข้อยนี่แป๊บเดียวก็ติดเหลือง ติดเหลือง ท่านผู้ชมไปชมพร้อมๆ กันเลย ขึ้นรถเลย ไปหาหมอย่างบ่ได้ ให้พ่อน้อยไปหาหมอ รถอัน ลุก รู้สึกว่าขยับขาบ่ได้ตั้งแต่จักโมง ตี 2 ครึ่ง มันปวดเยี่ยว เพิ่นสิไปเข้าห้องน้ำ ตอนนี้จักโมงอะ ตอนนี้ 11 โมงครึ่ง 11 โมงครึ่ง ขยับได้ปะ ขอบคุณค่ะเจ๊ 156 ส่วน 108 เอา 86 Sat 99 ครับ BP ล่ะ BP 156 ครับ โอเค ลงแล้ว ส่วน 108 ทุกคนเห็นบ่ เห็นแล้วพวกเจ้าคิดจั่งใด ว่าบ่คิดบ่ฝันว่าคือมันจะไววาขนาดนี้นะ ก็คือว่าหั่นแหละ เพราะว่าเขาเจ้าก็เต็มใจสอน น้องก็ตั้งใจมาเฮียน เบิ่ง เซิ่งมันแตกต่างจากที่เฮาไปสมัครอยู่โฮงเฮียนเด้ สมัครไปอยู่โฮงเฮียนนี่ โอ้ย เขาเจ้าสอนเฮานี่ สอนซี้แหละ อันนี้คือจุดใจกลางซะ อันนี้คือจุดใจกลาง แต่เวลากันอยู่โฮงเฮียนเขาเจ้าสอนเฮานี่ อ้อมพี้แหละ โค้งไป อ้อมไป อ้อมมา อ้อมไป ซั่วสิมาฮอด แต่เวลาที่มาเฮียนลักษณะแบบนี้น่ะ คือเฮียนแบบคือโตจริงเลย จุดนี้คือประเด็น ก็สุมใส่จุดนี้โลด เอาเอมาวางใส่จุดนี้ แล้วก็ลงมือปฏิบัติโตจริงเลย ข้อยคิดว่าบ่เกินเดือนเดียว เรื่องกู้พงกู้ภัยตามท้องถนนนี่ ยกให้เอเลย เพียงแต่เดือนเดียว ข้อยคิดว่า พอได้ไปแล้วมีเคสตัวอย่างให้ไปเฮ็ดตลอดเนาะ บ่แม่นมีเคสตัวอย่างดอก มีเคสตัวจริง มันเกิดขึ้นตลอด เพราะอยู่ในประเทศไทยก็ยิ่งเจริญ เป็นประเทศที่เจริญ เป็นประเทศที่ใหญ่แล้ว เพราะฉะนั้นเรื่องราวเหล่านี้ที่มันเกิดขึ้นทุกมื้อ บางทีมื้อหนึ่งสองสามเคส ซึ่งมันแตกต่างจากอยู่ลาวได๋ อยู่ลาวเฮานี่บางทีมื้อสองมื้อสามมื้อเกิดเทื่อหนึ่ง อันนี้ไปอยู่ประเทศไทยที่ก็คักอย่างหนึ่งก็คือว่ามันมีเคสให้ไปลงตัวจริงทุกมื้อทุกมื้อ มันก็จะเฮ็ดให้ตุ่นเอก็เข้าใจไว แล้วก็ฮู้เรื่องราวเกี่ยวกับกู้ภัยนี่ไว ท่านผู้ชม ขอแสดงความยินดีกับตุ่นเอก็แล้วกันเด้อ ทั้งเมียของเพิ่นก็ไปนำ บ่ฮู้ว่าเมียของเพิ่นอยู่ไสตอนนี้ ไปพักอยู่ไสหม่องใด เฮายังบ่ทันเห็นเทื่อ แล้วตอนนี้เมียของเพิ่นได้เวียกเฮ็ดงานทำแล้วหรือยัง อันนี้ก็บ่ฮับทราบ แต่ถึงอย่างใดก็ตาม อย่างน้อยๆก็มีเมียมานำแล้ว มีคู่หูแล้ว ก็กำลังจิตกำลังใจของตุ่นเอ ข้อยเชื่อว่าแนวใดก็ผ่าน 100 เปอร์เซ็นต์ ถึงแม้นว่ามีบางครั้งบางคราวก็สิคิดฮอดหาลูกน้อยอยู่ทางล่องแจ้ง แต่อย่างน้อยๆก็มีเมียยืนเคียงข้างละ ก็หวังว่ามีกำลังอกกำลังใจเต็มเปี่ยม แล้วบัดนี้จะเฮียนอีหยังหนักหนาสาหัสส่ำใด เขาก็คงจะผ่านมันไป และเก็บเกี่ยวประสบการณ์ได้อย่าง 100 เปอร์เซ็นต์ ข้อยเชื่อมั่นว่าแบบนี้ ขนาดอาจารย์มานัดยังปรบมือให้แล้ว เพียงแต่ครั้งทำอิดเนาะที่เข้าไปเฮ็ด ก็บ่แม่นครั้งทำอิดเด้ ก็ถือสองครั้ง สองครั้ง แต่ว่าครั้งนี้ก็ถือว่าเป็นครั้งทำอิดแหละ ที่ว่าไปฮับคนที่บ่สบายอยู่เฮือน เอามาขึ้นรถ เดินทางไปโรงพยาบาล และช่วงเดินทางโรงพยาบาลก็มีการวัดทงวัดแทกนะ นี่คือครั้งแรก นี่คือครั้งแรก สอนสดๆกันเลยท่านผู้ชม เอ้า สำหรับคลิปนี้ก่อนนอนเอามาฝากเอามาต้อน FC แฟนคลับเพียงส่ำนี้ก็แล้วกัน ทุกคนเห็นแล้ว บ่ว่าพี่น้องชาวลาวชาวไทย พวกเจ้ารู้สึกแนวใด ดีใจคือกันกับข้อยบ่ ให้แสดงความคิดความเห็นมาใต้คอมเมนต์ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน นอนหลับฝันดี พ้อกันใหม่มื้ออื่นเช้าเด้อ สบายดี